विष्णु ओम विष्णु स्नानीय चलं श्री महाकाल भैरव चैतन्य बाबा श्री सुमपक्षणकाली कायनम सुमपक्षणकाली नमः इते गंगा पुष्पे महाकाल भैरव चैतन्य बाबा श्री सुमपक्षणकाली नमः ओम तत्सत् ओम तत्सत् ह्रीं महाकाल भैरव चैतन्य बाबा श्री सुमपक्षणकाली का जीव योस्थित आंधें कुरुं बाबा श्री सुमपक्षणकाली का प्राण यज्ञ कृष्ण कृष्ण ओम तत्सत् ओम तत्सत् सर्वनाश करेছে কৃষ্ণ করতে অতিপতি কিছু बीती नंदी निवासिनी আপনার ভক্তা ভদ্রাজগতসিনী কারণী নিরোগ দীর্ঘায়ু সেবিকা স্মৃতিশক্তি বিদ্যায় মনোনিবেশ উজ্জ্বল ভবিষ্যৎ সেবিকা দীর্ঘ আয়ু প্রাপ্তি লাভ শারীরিক শক্তি প্রাপ্তি লাভ সেবিকার অসাধারণ জ্ঞান বুদ্ধি বিদ্যা প্রাপ্তি লাভ সেবিকা রানীর কৃতিত্ব প্রাপ্তি মনোবাসনা লাভ কামনার্থ নিমিত্তং যৎকিঞ্চিৎ জপং মহাকাল ভৈরব চৈতন্য বাবা সিংহি প্রেম শ্রমা দক্ষিণকালিকা চরণে নিবেদনে দক্ষিণকালিকা জীব ইহস্থিত আংহিং কুরুং দক্ষিণকালিকা প্রাণ ইহ প্রাণ